జాగ్రత్త. వీళ్ళందరిలో యెషయా చాలా సునిశ్చితంగా రాసుకుంటూ వచ్చాడు, అంటే చాలా స్పష్టంగా రాసుకుంటూ వచ్చాడు. యెషయా యేసు ప్రభు యొక్క 2 రాకళ్ళ గురించి రాశాడు. ఏంటో చెప్తాను. యేసు ప్రభు వారు మొదటగా ఎలా వచ్చాడు? గొర్రె పిల్లలాగా వచ్చాడు. గొర్రె పిల్లలాగా వచ్చి ఏం చేశాడు? ఆయన సిలువ మీద చచ్చిపోయాడు. రెండోసారి గొర్రె పిల్లలాగా వస్తాడా? రాడు. ఎలా వస్తాడు? ఆయన సింహంలాగా వస్తాడు. అర్థమైందా? యెషయా భక్తుడు 2 రాశాడు ఒకేసారి. ఆయన గొర్రె పిల్ల, ఆయన సింహం. అరే గొర్రె పిల్ల సింహం ఎలా అవుతుందిరా? అర్థమయ్యేది కాదు మనుషులకి. యెషయా కూడా అర్థమైందో లేదో నాకు తెలియదు. ఆయన గొర్రె పిల్ల అంటాడు, చచ్చిపోతాడు అంటాడు, ఆయన కొదమ సింహం అంటాడు, లేపేస్తాడు అంటాడు. ఈ 2 ఎలాగా? ఈ విధంగా 2 రాసుకుంటూ వచ్చాడు. కానీ మీరు నేను ఉన్నామే, మనకు ఆ సమస్య లేదు. మనకి ముందు గొర్రె పిల్ల వచ్చాడు, తర్వాత ఎవరు వస్తారు? మనం మధ్యలో ఉన్నాం కాబట్టి మనకి స్పష్టంగా అటు ఇటు కూడా బాగా అర్థమవుతుంది. మీకు విషయం చెప్పంటారా? యెషయా కంటే ఎక్కువ మీకు నాకు తెలుసు. కాబట్టి యెషయా కంటే మీరు నేను బాగా జీవించగలుగుతాం. అవునా కదా? పాపం ఆయన ప్రవచించేశాడు, చెప్పేశాడు, పరిశుద్ధాత్ముడు చెప్పేశారు వీళ్ళు కూడా. కానీ దాని భావం ఏంటో వాళ్ళకి తెలియపోవచ్చు, అది ఎలా నెరవేరుతుందో వాళ్ళకి తెలియపోవచ్చు. ఊహాగానాలు చాలా ఉండుంటాయి. కానీ మనకు అలా లేదు. నా కోసం రక్షకుడిగా ముందొచ్చాడు, సిలువ మీద చనిపోయాడు, నన్ను కొనుక్కోవటానికి మళ్ళీ వస్తున్నాడు. అప్పుడు ఇంకా అర్థమైందా? బాబు నాయన అని బతిలాడటం లేదు. విన్న వాళ్ళని లేపేస్తాడు, విన్న వాళ్ళని ఎత్తుకెళ్ళిపోతాడు. ఎంత బాగుందో! ఆ విధంగా స్పష్టంగా మనకున్నదని అర్థమవుతుంది.